11시 기준으로 지금 45% 피해 면적은 400헥타 정도 시내 쪽에는 연기가 차 있는 상황이고요. 주민들하고 시설에 계시는 요양원이든지 시설에 계시는 분들하고 1264명 대피했었고요. 이거는 아마 뭐 더 늘어나거나 할 수 있는 상황입니다. 저희도 오후부터 이제 바람이 강해진다고 해가지고 저희가 봐가면서 이제 진화대원 같은 경우는 뭐 계속 투입을 해야 될지 아니면 출소할지를 봐야 될 것 같고요. 바람이 불고 연기가 나면 이제 헬기가 뜰 수가 없어가지고 진화에 어려움이 있긴 합니다.